ครึ่งกะละมัง ครึ่งกะละมัง นี่จ้า ไก่หมักถั่ว สวัสดีครับพี่น้อง มื้อนี้ก็อยู่กับผมต้นกับกรบ้านดงบั้งไฟครับ มื้อนี้ต้นกะสิมาหาก่นกะปูไปเฮ็ดกะปูดองครับพี่น้อง มื้อนั้นก่นไปกะเอาให้อ้ายเบิดเลยนะครับเนาะ เพิ่นเอาไปเฮ็ดปูดอง เอาไปเฮ็ดลาบปูครับพี่น้อง กะเอาให้เพิ่นเบิด แล้วกะเจ้าของก็มาหาก่นเอาใหม่มื้อนี้ครับ มาครับพี่น้อง มาเบิ่งนำกันครับ นี่ว่าสิได้กะปูหลายบ่เนาะครับเนาะ มื้อนี้ทางนี้เพิ่นเผานาเด้อครับ บัดฮูมันกะสิหาง่ายแหน่จักหน่อย จักหน่อยหรือบ่จักกะบ่จักพี่น้อง พุ้นมีแม่ลาวก่นอยู่พุ้น ใส่ละ เห็นบ่พุ้น มาครับพี่น้อง ไปหาก่นปูครับ อยากจะปูไปเย็น มันเลิก ขึ้นมาเบิ่งตัวใหญ่ปานใด อู้ เฮ้ย ถ้าสิได้ ตัวเถิกอีกต่างหาก แต่จะปูเถิกไหม ตัวบ่ใหญ่ดอก แต่ว่าก็เลิกเลิก มีอีหลี เฮ้ย คนมาเหือกอยู่ กูว่าละ ฮูเก่าๆ ไม่ได้ตัวเลย บ่อยู่จ่อย เสียดาย บาดสิเลิก เอ้ย บาดสิตื้นก็อยู่ตื้นๆ นึง ไม่เอา ไม่เห็น โอ้ ไม่เอาเลย กูไม่เห็น ตัวแม่ครับ โอ้ บ่ค่อยเลิกปานใดดอก ใช่อะ หูมัน นี่ดิ เต็มอยู่นี่ งูใหญ่ๆ เป๋ๆ แม่เนี่ย เป๋ก็บ่เป๋ กูกลัวลงไปบ่ได้จักโตตัวนี้ เบิ่งดี ๆ อ้อ อยู่ทางข้าง ฮะ เบิ่งดีๆ เอามาเบิ่งเอามึง ถมแล้วติ บ่ ปูนอีหยังไต่ง่อมๆ อยู่พุ่น ฮะ ไต่ ปูน เอากูกวนขึ้น เออ กูน้อยหลายกูก็บ่เห็นเลย โอ้ ตัวบักใหญ่เลยแม่ ปูเมีย ปูตัวเมียตัวบักใหญ่หนึ่ง ตัวบักอย่างใหญ่ตัวนี้ จิตอ่อนตอน ได้ไปเนาะ มันได้ปลาติดตัวสั่นเนาะ ปูตัวงามอยู่ เป็นจังได๋คือบ่ปากบ่ติงแท้ กำลังมัน โอ้ย คนไปคนมาหอนบ่มีหอดโต พอสองสามฮูอยู่บ่มีโต จังวะ จกจัวมือเจ็บเบิด น่ะ ตัวซ้ำเล็บมือนี่วะนี่ มันคนบ่หูใดดอก เราดูตัวเล็ก ได้หลายกว่าข่อยกับแม่เมียอีก หลายขนาดนี้ก็สิได้พอๆ กันเนาะ ได้บ่ ปัด ตัวใหญ่ เบ้งเบ้ง ปัด ได้กบสองตัว มันอยู่นำจังได๋สอนกบ ปู พุ้นนะ งูใหญ่ๆ บ่จังสิพ้อกบจังสิ งูใหญ่เป๋ๆ ก็ลุกตื่นเลย ไปพ้องูใหญ่ๆ เป๋ๆ ข่อยก้นไปเห็นแต่ปูนอนละลานอยู่ วันสิพ้อกบ ได้ไปหนึ่ง ไอ้สอนได้กบตั้งสองตัว ปัด สุดยอด นี่ตัวใหญ่ ไอ้นี่ก็แม่นได้หลายกว่าหมู่ รองลงมาเอสอน นี่ว่าไง มีอยู่ งูหน่อยเนาะ แม่น มีแต่งูหน่อยๆ งูหน่อยๆ งูหน่อยๆ เลย มีแต่งูเลิกๆ คือว่าล่ะ หาลางเทื่อก้นไปแล้วก็เสียดาย ก็นำเอามันคือเก่า มันก็เลย ข้าตั้งแต่เอางูนั่นน่ะนะ ไหนวะ เอ้ย นี่อยู่ ข้างไหนยางเลยเนี่ย ก้นยาง หาลางงูก็ง่าย หาลางงูก็ยาก ทางเทิงมันเป็นไอ้ดินทรายแหม แต่ทางหลังมันเป็นดินเหนียว เออ แต่ว่างูหลายอยู่ เออ งูนี่แหม คือเป็นตามีกบแท้ งูบักยังไง งูใหญ่ๆ ว่าหั่นนะครับ วันสิมีปู มีปู เอ้ย วันสิมีกบ มีแต่ปู ปูเถิกตัวบักยังไง พักเที่ยงแล้วพี่น้อง ลุยต่อครับ หลังจากกินข้าวหั่นเนาะ บ่ได้ถ่ายให้เบิ่งครับ หิวข้าวแฮงจนสั่นเดือดๆๆ กินข้าวแล้วกะลุยต่อจักหน่อยก่อน จั่งสิกลับ มื้อนี้คนหลายหลายพี่น้อง เพิ่นมาเลี้ยงงัวนำ ไฮ่นี่เป็นจั่งใดแม่ คือไฮ่พุ่นบ่ ไฮ่บางหัน ทั้งเทิงมันเป็นดินทรายนะ ทั้งล่างเป็นดินเหนียว เลิกพร้อม วินแดดตอนเที่ยง ตอนนี้ก็เที่ยงกว่าแล้วล่ะ มีตัวจ่อย ตัวบ่ใหญ่ มันคือดินเหนียวใช่ไหม เป็นดินเหนียวทั้งล่างดินหิน กูแมงกับกูแมงกู มันเป็นดินเหนียวข้างล่างนะ ปูน ตัวกำลังตาหัก เออ หนีบมือ หนีบมือ อันเลี้ยงหูหนึ่งหูบักใหญ่เลยสองหูหนึ่ง เฮ้ย อันต้นนา นี่ นี่ เออ มันจะโตหน่อยๆ อ่ะ ปานนี้ไอ้กอนก็สิพอทางแล้วเนาะ ตัวใหญ่ จับบ่แม่ บ่ มาเบิ่งกะปูเด้อครับบัดนี้ อันนี้ของผู้ใดนี่แม่ ของเฮาบ่ ของเฮา อันนี้ของเฮา อันนี้ของตนกับของอีแม่ อันนี้ซื้อนำเพิ่น 100 มันก็เลยได้หลาย อันนี้ของ เรียกว่าผู้ใด ซื้อเนี่ยแหละ มันเสียศักดิ์ศรี เอาได้บ่หลายก็เอา เออ ก็ซื้อไปดองใส่กันแหละเนาะ ของไผก็ของไอ้สอน อันนี้ก้นรอบบ่ายแม่นบ่นี่ สุดยอดขนาดรอบบ่าย ส่ำเฮาได้เบิดมื้อเลยเนี่ย อันนี้ของป้าบิง นี่เจ้าของแม่จ้ะ เนี่ยเห็นบ่ล่ะ นี่ต้องเห็นเฟซมันสิบ่ว่า อู้ย มีหาน ข้านี่ต้องเห็น คือมาเบิ่งกบนั่นน่ะ ได้กบนั่นมากัน ใช่ล่ะกบ นี่กบอ่ะ โอ้ ได้กบพุ่นนะ มื้อนี้ยายสอนหมานกบผู้เดียว ได้กบเกือบครึ่งโล แม่นสิครึ่งโลอยู่บ่ ไป กลับบ้านครับบัดนี้ เมียเฮียน ครับพี่น้อง คลิปนี้ก็ไว้ส่ำนี้ครับ พาพี่น้องมาหาก้นกะปูครับพี่น้อง กะแดดกะฮ้อนฮ้อนพี่น้อง สู้บ่ไหวดอก วินแดดหรอก สิพากันกลับแล้วครับ จั่งค่อยพ้อกันคลิปหน้าเด้อครับ สำหรับคลิปนี้ก็สวัสดีครับ สวัสดีค่ะ เอาเลย โอ้โห ครึ่งกะละมัง ครึ่งกะละมัง มีปลาแต่มาตัวนึง ปลามาจากไหน เออ เราได้แมงจีซอนตัวหนึ่งอยู่ไหนไม่รู้ นั่นติดกันนะ โอ้ย โดย โดยแล้ว แค่อย่างเดียวกับปูก็เรียบร้อย ฮะ แค่อย่างเดียวกับปูก็เรียบร้อย หายหรือยังวะ จะเหลือสุกคีบตัวนั้นไม่รู้ คั่วนะ ไหนๆ มันก็มันมาแล้วต้องกินมัน คั่ว นี่พี่น้องกะปู อันนี้คือเจ้าของก้นแล้วก็ซื้อนำเพิ่นนำเด้อครับ ซื้อนำเพิ่น 100 นี่แหละ ใส่กะละมังหน่อยก็ได้เคิ่งกะละมัง ให้ก่อนล้าง นี่ก็สิเอาไปล้างแล้วก็สิเอาไปดองไว้นะครับ เอาไว้ถ้ากิน ใส่ตำบักหุ่ง เอาใส่นี่กันไหม ทั้งหลายๆ น้ำเลย เอาที่คีบมาเปล่า ที่ใส่เลย หรือว่าใส่กระสอบหรือเปล่า เขาไม่เคยยก มันก็ติด ถ้าพี่จะใส่สวิง แล้วก็นี่มันก็จะติดไง ผักคะน้าทั้งพุ่นกับพ่อกินนั่นแหละพี่น้อง วันศุกร์นี้ วันศุกร์นี้กินปลาเผาบ่ ใช่ ผักคะน้าพ่อกินแล้ว ปู๊น เดี๋ยวสิเก็บมากินกับปลาเผา เขาเลาะมาก่อน ดูอย่าไปเล่นต้นนะ